ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓް 2026. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއަށް އަށްވަނަ އިސްލާހު ގެނައުމުގެ ބިލްގަ ހިމެނޭ އިސްލާހުތަކަކީ ކޮބާ؟ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބާ ރިޔާސީ އިންތިޚާބު އެއްދުވަހެއްގަ ބޭއްވުމަށް. ރައްޔިތުންގެ މަޖިލީހުގެ އުމުރަކީ ޑިސެމްބަރު މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން 5 އަހަރު ދުވަސް. މި މުއްދަތު ހަމަވުމުން މަޖިލީސް އުވޭނެ. ހިނގަމުންދާ ރައްޔިތުންގެ މަޖިލީހުގެ އުމުރު ހަމަވެގެން މަޖިލީސް އުވުމާއެކު، އަލަށް އިންތިޚާބު ކުރާ ރައްޔިތުންގެ މަޖިލީހުގެ ފުރަތަމަ ޖަލްސާ ބާއްވަން ވާނީ ޑިސެމްބަރު މަހުގެ 1 ވަނަ ދުވަހު. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގުން ވެސް ކުރިއަށް ދާނީ ލޯކަލް ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބު އޮންނަ ދުވަހު. އެއީ 2026 އޭޕްރީލް 4 ވާ ހޮނިހިރު ދުވަހުގެ ހެނދުނު 8 ގަޑި 0 މިނެޓުން ހަވީރު 4 ގަޑި 0 މިނެޓަށް. އިތުރު މައުލޫމާތު ހޯދުމަށް 1414އަށް ގުޅުއްވާ.